네. 마음에 들고 계신가요? 그냥 넌 처음 봤잖아. 근데 되게 부드러운 것 같아, 이미지가. 이거 되게 오랜만에 이렇게 비율이 좋은 사람을 본 것 같은데. 어? 아까 볼 만지는 거 귀여운데. 다른 거 시켜주시면 안 돼요? 좋아요. 방금 리얼이랑 비디오 나오지 않았어요? 너무 좋아하는데? 너무 예쁘네. 너무 감사합니다. 오, 내 이런 거 올리브영 이렇게 함께 있다니. 신기하다. 우와. 아직 일등이에요. 네? 바다맛 케이크? 수다만. 감사합니다. 감사합니다. 네, 잘 먹겠습니다. 수고하셨습니다. 너무 멋있어요. 여러분들 잠시만요. 사진을 좀 찍어야 돼서요. 우와. 비비고나 허니만 바라봐. 네, 반갑습니다 여러분. 저는 몬스타엑스 주원입니다. 반갑습니다. 지금 저는 사실 지금 퍼포먼스 하고 있는 중이에요. 지금요? 얼굴 퍼포먼스. 잘생겼다. 부대찌개를 엄청 좋아하셔서 저희가 부대찌개 어딘지 찾았잖아요. 포즈 연습 같은 거 다 해봤어요. 저번보다 더 잘해주셔가지고 저번이 원래 막 거의 정점인 줄 알았는데 더 약간 천장 뚫으신 것 같아요. 계속 영상 보고 그러면서 그냥 일상생활에서 아 고민하셨었어요. 너무 잘생겼어요. 앞에서 굉장히 많이 응원을 해주고 계시는데 잘생겼죠? 오늘 인간 스파오로서 남은 촬영 찢어보도록 하겠습니다. 좋아요. 너무 멋있어요. 갈아입어요. 조금만 더 찍을게요. 아, 네네. 있는 건 별로죠? 있는 건 별로였죠? 네? 그럼 안 웃을게요. 네. 자연스럽게. Hey, hey girl.